ปี้น้องตังหลาย ญิงตึงจายตึงหนุ่มตึงแก่ ป้ออุ๊ยแม่อุ๊ย อี่ป้ออี่แม่ ยังแว่ฟังธรรม บ่วน เปื้อเป๋นหลักแห่งจีวิต ฟังสุภาษิตกำสอนพระครูพิสิทธิ์ ศิลาภรณ์ เจ้าอาวาสวัดวังสิงห์คำ จะได้น้อมนำธรรมะ 108 ใก้ตั๋วใก้ต๋า ล้อมแวดเฮาได้หัน ตึงวันปรมัตถ์สัจธรรมพระพุทธ ยังหยุดโลกโขดโมหัน มาเตือนสติ ฮู้ตันแล้วจะเบิกบานสดชื่น คนดีมีศีลธรรมเหมือนมีเงินปัน เงินหมื่นมีศีลบ่ตุ๊กข์ขมขื่น มีธรรมใจ๋บ่อ่อนแอ ขาดศีลเหมือนปลานิลติดเบ็ด ขาดธรรมเหมือนปลาสะเด็ดติดแห ฟังธรรมเอาธรรมะดูแล ถือศีลเอาศีลยึดเหนี่ยว ถึงโลกนี้จะวุ่นวาย จิตใจ๋ภายในบ่ห่อเหี่ยว มีศีลธรรมยึดเหนี่ยวจิตใจ๋ก็จะมั่นคง ตุ๊กข์หนักจะก๋ายเป๋นเบา ถ้าเฮาฮู้จักปล่อยปลง ธรรมะพระพุทธองค์ยืนยงเป๋นยาขนานเอก ก็ขอมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะไต่ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ เณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายการต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ อุบาสกอุบาสิกา FC รายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตังภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของเอฟซีญาติธรรมแฟนรายการทุกท่าน ตี้ได้เข้ามา แล้วก็เมตต๋าแชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของท่าน กราบขอบพระคุณต้านผู้อำนวยการสถานี เจ้าหน้าที่ช่างเทคนิคทุกสถานี ขอบพระคุณญาติธรรมทุกท่านตี้ได้หื้อกำลังใจ๋ รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ ตุ๊ลุงในวัง เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ปะกั๋นเป๋นประจ๋ำตั้งแต่เวลานี้เป๋นต้นไป จะได้น้อมนำเอาเสียงธรรมะแบบปื๊นบ้านล้านนา ภาษากำเมือง มาเตสน์เตสนาหื้อทุกท่าน ก็ต้องขอประทานอภัย สุมาอภัย สำหรับญาติโยมตี้อยู่ในภาคอื่น บางท่านก็อาจจะรับฟังภาษาถิ่น ภาษาเมืองเหนือฮู้ บางท่านก็อาจจะฟังฮู้บ้าง ไม่ฮู้บ้าง บางท่านก็อาจจะฟังไม่ฮู้เลย ก็ติดตามรับฟังกั๋นไปเรื่อยๆ ฟังวันละนิดวันละหน่อย เดี๋ยวก็จะฮู้ ศึกษาค้นคว้าไป ก็จะเป๋นกำไรชีวิต สามารถตี้ฮู้ทั้งภาษาภาคเหนือ ภาคกลาง ภาคอีสาน ภาษาต่างประเทศ ภาษาอังกฤษ เราศึกษาได้ แต่นี้เป๋นภาษาถิ่น ภาษาตี้บรรพชนเราได้นำมาใช้ จะใช้ในถิ่นต่างๆ อันนี้ตุ๊ลุงก็ต้องขอแจ้งหื้อทุกท่านตวย วันนี้เจริญปอนเจิญป้อออกแม่ออกศรัทธานาบุญเจ้าข้าตังหลาย ได้สดับฮับฟังเป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ รัตนัตตะยัง อะหัง วันตามิ สัพพะตา ขะมันตุ เม สาธะโว ดูกราสะปุริสะตังหลาย นิยายห้องนี้จักกล่าวจี้กาแก้ไขยังธรรมดวงใสเกื้อเก่า จักไขแต่เก๊าเมินมาในอดีตกาละนานนักแก่ล่วงมาแล้วแต่ปายหลัง อันสืบมาตั้งแต่เก๊าปางเมื่อเจ้าต๋นครูต๋นสัพพัญญู จื้อว่าวิปัสสีพระมุนีเตสนา ยังธรรมสั่งสอนโลกหื้อข้ามป๊นจากโอฆะสงสาร หื้อเถิงเวียงแก้วยอดนิพพานนาแก้วกู้ อันเป๋นนายนำหมู่และคนและฝูงปุถุชนน้อยใหญ่จุมมาใฝ่อ้างใฝ่สมปานอดีตกาล เมินมากคนและเตวดาอยู่เฝ้าหากปู๋จาต๋น พระพุทธาอยู่เกล้าเมื่อต๋นเจ้ายังโผดสงสาร เหินเมินนานสะร่ำนานนักพร่ำอดีตา ยามนั้นนายังมีรัฐาเมืองใหญ่ฝูงหมู่คนอาศัยอยู่ยินดี ไพร่ราชบ้านคนมีหลายหลากคนอยู่มากหลวงหลายคนปันปวงใหญ่น้อยใหญ่ทุกผู้ใฝ่ยินโจม หากเป๋นเมืองอุดมสุขมาก ฝูงหมู่ไพร่ราชสุขหลาย อยู่สุขสบายเตี้ยงเต๊า ตุ๊กข์เมื่อเจ๊าแลงงาย บ่มีอนตรายมาค่อนขิง เป๋นเมืองยิ่งอุดมสุขเกษมมากนัก ก็มีแล อัฏฐเศรษฐีจะภริยา จะคามะนิเวสนัง ติฏฐันติ ในกาละยามนั้นยังมีเศรษฐีผู้บาปใบ้และนางเตียมใจ๋ ต๋นเมียมีใจ๋วนเวกำเศร้า พร้อมด้วยลูกเต้าหญิงจาย อยู่เตียมใจ๋กับป้อแม่ บ่ได้พ่ายแผ่นา อยู่แต่ไปอยู่ในสวนสองกาไว้ เศรษฐีกึ๊ดบ่ดี เตียวถูกตังป้อแม่ลูกวงใหญ่ เขามีใจ๋ตางเดียว เอากั๋นกำเกี่ยวบิดเบี่ยงใจ๋ค่อนเงี่ยงงอคอ ในจิตใจ๋ขอบ่ถูกตังป้อแม่และลูกครัวใน หากมีใจ๋เหมือนกั๋นจุผู้ ยามนั้นย่าเศรษฐีใจ๋บาปใบ้ มันเดือดไหม้ปาลา เยียะมาฟังธรรมพระพุทธเจ้า ตี้แต๊ใจ๋บาปเศร้านักหนา ส่วนป้อเศรษฐีเก่าใจ๋คดเข้าฟังธรรม จึงฮู้อันหลายอย่าง หลายอันหลายอย่าง ฮู้จักบ่วงในธรรม ยามก๋างคืนดำเดิกมาก เศรษฐีหากดานอนก็มีแล รัตติยาในก๋างคืนนั้นแล รุ่งสายฟ้าปุ้งเรืองราย ยะเถิงยามขวายส่องแจ้ง ย่าเศรษฐีก็แต่งไปหา มันกำเอาถงป๋าห้อยบ่า เตียวแอ่วล่ากลางนา เซาะงมปูป๋าสะใส มันบ่ละอายต่อบาป มันบ่กั๋วกำฮึกหยาบปาลา ตั๋วก็จราแก่เฒ่า แอ่วงมว่าเซาะซอกต๋ามสะลอกเงื้อมหู เอามือจกดูผับไขว้แป๋งต๋าใส่ งมหอยน้อยใหญ่ได้ เล็งผ่อไขว้ไปมา เฒ่าหนังจาใจ๋บาป เฒ่ากากาบงาบอเวจี เฒ่าหัวหยีซอกกอก แอ่วเซาะซอกเก็บเอาหอย อยู่ไก๋จ้อยวอยสอดไส้ กั๋นเก็บได้เต๋มถง เฒ่าหลังโก๋งหลังโก๋ง จิ่งไหว้หน้ากลับคืนกว่าเฮือน มันเยียะงะงันกุมผ่อ โดยใจ๋หม้อพงพาง รีบเอามาขังใส่หม้อแล้ว เอาฝามาปิดก่อขังดี กั๋วหอยหนีกว่าจ้อย เอาพร้าตี๋ต่อยก้นหอยตวงไว้เป๋นกองเหนือฟาก เยียะละลุกละลากเหลือหลาย หอยมีหลายเป๋นหมู่ อันกกกองอยู่บนฟาก ฮ้องออกปากว่าเฮวาย ว่าต๋ายต๋ายเป๋นหมู่ เจ็บแสบไหม้วู้ตังตั๋ว เป๋นตุ๊กโขยิ่งล้ำ อันย่าเศรษฐีมาคำเขือกกกก้น ตุ๊กข์ยิ่งล้นดาต๋าย ย่าผีพายสังมาใจ๋บาป มาเต๊กขนาบเข็ญฆ่า หื้อคว่ำหน้าสู่มรณา ฝูงหอยนานาอยู่ใต้น้ำ ตุ๊กข์มากซ้ำถมถอง น้ำต๋านองสะใส จึงกล่าวไห้วอนวาน ว่า โอยหนอ แม่เศรษฐีเป๋นเจ้า ตั๋วข้านี้เล่าอยู่ยังในน้ำในนา บ่ปองได้มาผิดกับใผ จักเตียวไปตางใด ก็ยินยากเต้าเอาหน้าผากทะแลดิน เป๋นอาจิณบ่ขาด เอาก้นจี๊ฟากฟ้า เอาหน้าทะแลดิน อาหารก๋านกิ๋นก็ยินลำบาก กิ๋นแต่ซากไคลดิน ตังซากเน่าป่าไม้และหญ้าเน่า บ่ได้มัวเมาแอ่วลา เซาะสอดกว่ากิ๋นของคน จิตบ่เววนตางบาปกล้าเต้า เอาก้นจี๊ฟ้า เอาหน้าทะแลดิน ก็หันยินมีแต่หมู่หอย บัดนี้แม่เศรษฐี ปอยบ่อินดูสัง บ่มุตูหมู่กาน้อย สัตว์อันเป๋นหอยนี้เล่าจา บัดนี้ก็ยังว่าจักเอาแก๋งกิ๋น ผ่อดูดกิ๋นก็หาบ่ได้ ตุ๊กข์ยากไร้เมื่อยามเตียว แม้นดังฤๅผู้ข้ามีตี๋น ก็จักเอาก้นแล่นหนีบินป้ายกว่า เหตุภัยล่ามาเติงเถิงตน ดูตูข้าอาสะลาย อยู่น้ำในนาก็เยียวว่าจื้นบานใจ๋ บ่ได้ไปเกิดขวาง บ่เติกหนตางเตียวไต่ แห่งคนญิงจายใดโลกใต้ บัดนี้แม่เศรษฐีป้อยมีใจ๋ละหัด มากำจัดโศกของกิ๋นลำในโลกโลกา มีมากนานาพับแผ่ บ่ใจ้มีแต่หมู่หอย ฝูงจาดโดยก้นจี๊ฟ้า เอาเก็ดนาเตียวดิน อาหารดียินลำบาก มีมวลมากหลวงหลาย บ่ใจ้มีแต่หอยดำเต้าอี้แลแม่เศรษฐีเหย ตะตาในกาละยามนั้นแม่เศรษฐี ซ้ำมาเร่งด่าเก็บ เอาหอยมาแก๋งกิ๋นกับข้าว ว่าน้ำหอยนี้นาหวาน กิ๋นลำหลายมากล้น คนจอบสู่เหลือหลาย ซ้ำมาเอาก๋านกิ๋นเลี้ยงตังมวลแลฤๅ ดูกะลา จุมหอยเฮามวลหมู่ อันยังอยู่ในแม่น้ำวันนี้เฮา พร่ำยินจักต๋าย จีวิตเลี้ยงบำวายวินาศ ดับจิตขาดเมือมอน เฮาหมู่หอยจอมดำกำเศร้า อันขังอยู่ในเล้าหม้อดิน ตุ๊กข์เมาวินหายม่วน จีวิตด่วนมรณังต๋าย ในวันนี้แลหนอ เมื่อนั้น ย่าเศรษฐีเยียะบ่ดีละลูก เยียะกกกกกากกาก เอาหอยมากมาแก๋ง เมื่อยามแลงใก้ค่ำ นางเหลียวล้ำเหลือแลง เหลือแลงรีบมาแก๋งหอย รีบแต่งดากอยตำพริกและเกลือ ดังไฟลุกไหม้ ดังไฟลุกไหม้เหลือเปลวเหลือง เอาหม้อดินแก๋งขึ้นตัง แล้วซ้ำลุ แล้วก็มาซ้นหลัวเขาเอาไฟแรง เปลวไฟแดงลุกไหม้น้ำหม้อแก๋งไวดะเดือดละล้านเดือดโดยเปลวไฟ ควักพริกใส่ลงหม้อ เอาปากกลต่อกวนเก่า เปลวไฟแฮงเอาไหม้น้ำฮ้อนเดือดหากดันตันใจ๋ ยามเมื่อนางยกเอาหอยซัดลงลอยในหม้อใหญ่ ฝูงหอยก็มาร้องไห้วอนขอ ว่าดูราแม่เศรษฐี ตู นี้นา เจ็บปวดดาจักลวดติงต๋าย ขอแม่นายเป๋นเจ้าจุ่งไว้จีวิตลูกเต้าหมู่ข้าแด่เต๊อะ ส่วนญาเศรษฐีมันบ่ฟังกำ ยกเอาหอยตกต่ำลงหม้อแก๋งน้ำฮ้อนแรง เดือดจ้าน กั๋นแก๋งสุกแล้วก็แต่งหังยกมาตำ แล้วเรียกร้องผัวคำมาสู่ห้อง เอาหมู่ลูกเต้ากู้ญิงจาย มานั่งยายแวดล้อม ตังป้อแม่ลูกอยู่พร้อมกั๋นกิ๋น หมู่เขาหากมายินกิ๋นลำหวานใจ๋มาก กล่าวอวดอ้างออกปากจ๋ากั๋น ว่าหอยนี้ แต่เล่าวันพูกเจ๊าคาบงาย จุ่งเยียะโครงควายแก๋งกิ๋นแถมเต๊อะเน่อแม่เหย ว่าอั้น ยามเมื่อเศรษฐีและลูกเต้ากิ๋นข้าวอิ่มแล้วก็มาเจียวอวดอู้จ๋ากั๋นเสียงม่วนนันทั่วห้อง เป๋นกำปากแต่งต้องเดียวกั๋น อู้จ๋านั้นหลายนันถ้วนที แต่งอุบายดีหลายซ้ำ เถิงยามค่ำกลางคืน นางแม่เศรษฐีก็เยียะแป๋งตั๋วดีอ่อนนบมาคบยำอ่อนน้อม ใจ๋จื้นน้อมศรัทธาไหว้พระพุทธาเป๋นเจ้าแล้วจึงเข้าหลับนอน เถิงยามอ่อนจรแจ้งมา พูกเจ๊าก็ลุกมาแต่งข้าวและแก๋งหอยแถม แป๋งเป๋นอาหารแอมกิ๋น คาบงายลูกญิงจาย และป้อแม่อยู่เจยโจมแต๊ยินบานก็มีเมื่อนั้นแลนา ในกาละเมื่อนางย่าเศรษฐีใจ๋นางบ่ดีเถิบเฒ่า จื้อมืดเศร้าตัณหา บ่มีใจ๋กรุณาสัตว์สิ่ง พรหมวิหารสี่ยิ่งไกลตั๋ว ใจ๋เมามัวตางบาป จิมีจิตขนาบโกธะแก่นกล้า ศีลห้าศีลแปดบ่มาแฝดติดแฝง ย้ำแยงยอบเย้า ยังผู้เฒ่าแก่ต๋ายาย จื้อว่าได้เป๋นนายเศรษฐี เข้าของมีหลายโกฏิ ใจ๋นั้นกดเบวเบี่ยง จิตคว่ำเงี่ยงใจ๋ปาลา มันอยู่เมืองสุวรรณา ยังมีคนอยู่สร้างหลวงหลายก็มีแลนา ตะ ในกาละยามนั้นยังมีจายผู้ยากไร้อนาถา อยู่ข้ามาเขตห้องประเทศต้องบ้านนอก อยู่ไกลขอกฮิมเวียงตุ๊กขะโต จายตุ๊กข์เข็ญใจ๋ผู้นั้นอยู่ตุ๊กขเวทนา บ่ขาดเหี่ยวไร้ลาด หาไม้หลัวมาขายเลี้ยงจีวิตตั๋ว บ่ขาดเป๋นอาหารเข้าคาบแลงงาย ตุ๊กค่ำเจ๊า แอ่วคงไปเซาะกิ๋น เป๋นดูกขินแอ่ว แอ่วเตียวจรเป๋นนิรันดร ใจ๋ใจ๋เถิงยามขวายมาแล้วก็กลาดแล้วเข้าสู่ป่าแอ่วสอดล่าหาหลัว เป๋นอันตุ๊กโขลำบาก เต้าว่าใจ๋นั้นบ่ปราศจากศีลธรรมปัญจศีลัง ศีลห้าเส้นเจ้าบ่หลีกเว้นอยู่ฮักษา ยังมีในกาละวันนึ่ง เจ้าแก่นไท้จายผ่านเข้าสู่ดงดานห้วยใหญ่ ก็ไปปบใส่งูเห่าความโศกเศร้าปาลา ก็มาโจ๋นใส่งูเห่าตั๋วใหญ่หิงสา ก็โตสาโขดขิวมา โศกกาบติ๋วต๋นใจ๋ เจ็บปวดหลายดิ้นสั่นกลางดงตันป่ากว้าง บ่มีคนใดมาปะหันใส่เจ้า ปิ๊ดฮ้ายงูเห่ามีหลาย ตุ๊กตะใจ๋หนุ่มเนา จิ่งลวดเข้าสู่มรณา ดับขันธามวยมอด ดับจิตถอดเป๋นผี เป๋นกะ เป๋นแต่กรรมเวรมีปายหลัง ได้คืนปังมาครอบมาสยองตอบหื้อต๋าย ในกลางดงไพรป่ากว้างกลางเถื่อนจ๊างดงดอน โดยจิตอาวรณ์แห่งเจ้า จิ่งเอาวิญญาณเข้าปฏิสนธิก๋ำเนิดมาบังเกิดในท้องย่าเศรษฐี ได้ 40 วันดีมาไขว่ ย่าเศรษฐีก็ต๊องใหญ่ปามัน อุ้มต๊องกุมารหน่อน้อย นางจิ่งก้อยยกป่าต๋าตี๋นแอ่ว แสวงหากิ๋นเตียวต้องไปรอดแผวห้องกลางนา เซาะแสวงหาหอยแถมเล่า ยามเมื่อนางเฒ่าเก็บหอย ได้ยินเสียงวอยวอยในต๊อง เป๋นเสียงฮ้องมาจากต๊องนางแห่งนาง เสียงนั้นครางแหบไห้ฟังแต๊ใส่กับหู ก็ดูมาจากต๊องนางจิ่งซ้ำเงี่ยงหูดักฟังดู ถ้วนทีก็ได้ยินเสียงดังมาแต่ในปุ่มนางก็มีแล ในเมื่อนางเศรษฐีได้ยินนาเสียงไห้แห่งเด็กน้อยในต๊องปามาณ นางก็ยินสังกาใจ๋บ่ใจ้น้อย นางจิ่งก้อยไหว้หน้าขึ้นมาสู่กาวาเฮือนแห่งห้อง ส่วนเสียงลูกไห้ในต๊องก็ลวดดักเสีย นางย่าเศรษฐีกั๋นว่ามารอดแผวเฮือนมัน ก็จ๋าเสียงมันกล่าวตัดและแก่เจ้าบ้านคนเฮือนว่าแจเจือนไปไหนเสียจ๊าบ่อยู่ นางจิ่งรีบไปเอา ไปเอาหม้อต๋องปากบิ่นป่อง ปากบิ่นป่องเอามาขัง ยังหอยนานาฝูงใหญ่อันนางเก็บได้นำมา ยามเมื่อต๋าวันเดือดไหม้ฮ้อนแต๊ใส่นักหนา ยามนั้นหมู่หอยก็มาฮ้องร่ำไห้ ออกปากไว้เป๋นกำคนว่าหมู่เฮามาจ๋นต๋า อยู่ขังกาหม้อใหญ่ วันนี้พร่ำได้จักต๋าย นอนกลิ้งหงายเสี้ยงขาด ย้อนย่าผีพรายบาปเมืองเปง ย้อนย่าผีพรายบาปเปียงเพศ เยียะดังเพศ แต่งซ้ำยับมาขังไว้ในหม้อ ตั้งใจ๋ล่อกลางจะตั้งไว้ต่อกลางจาน มากิ๋นผานใจ๋ลำบากกั๋น บ่วันนี้ก็วันพูกหมู่เฮา จักถูกเอาแก๋งกั๋น บ่ยามแลงก็ยามค่ำ หมู่หอยดำก่ำหลวงลาย ตุ๊กวำไวถนัดเปิ้น จักมากำจัดแก๋งกิ๋น ตุ๊กเมาวินลำบากกาละหาก แต่วันนี้นา เฮาจักต๋ายหนีหัดพลัดพราก เอาตั๋วจากหนีกั๋น โห โห วะตะโอยหนอ จุ่งเอาก๋านอยู่ก่อนเต๊อะเน่อ ป้อปิต๋ามารดาป้อแม่ จุ่งเอาก๋านดักลี้อยู่แต่ในดิน อย่าหื้อคนยับเอาไปกิ๋น แก๋งแคแก๋งอ่อมดังตูข้า นี้ย่อมเต็งต๋าย อะโห โอยหนอ หมู่ข้านี้ก็จักได้พลัดพรากต๋ายเสียจากลูกเต้าวงใหญ่ จักได้ต๋ายพลัดพรากเสียยังฝูงหอยต๋า ตั๋วมอยดำกำเอาละเสียจากเงาผัวแป้ง เปิ้นจักมาแก๋งกิ๋นลำ สะอ่อมไม้หม่อมในวันนี้ กูจักได้พลัดพรากเสียจากตี้อยู่กลางนา จักได้ต๋ายจากภริยาเมียมิ่ง ตูข้านี้ดูเคราะห์หลายยิ่งมาจ๋น โอยหนอ ได้เกิดมาเป๋นหอยดำมวลกำเศร้า เปิ้นก็มามัวเมาประมาท ยับออกจากพรากบวกน้ำอันเกย ซ้อนซ้ำแอ่วไปมา ได้มาพรากปิต๋าป้อแม่มารดา ตูข้าเป๋นสัตว์บ่มีตี๋น เอากั๋นอยู่ในดินใต้น้ำ ตุ๊กข์ยิ่งล้ำบ่เหมือนใผ ใต้ดวงใสแผ่นผ้า ตุ๊กข์นักกว่าก็คือหอย บ่มีตี๋นมือและปีกอา จักเตียวกว่าไปมา ก็เอาแต่หน้าทะเลดิน ก็หากไปไก๋ยินลำบาก ตุ๊กข์ร้ายราดกว่าเปิ้นตังมวล ในสากลโลกใต้ ตุ๊กข์ยากไร้อนาถา สัพเพสัตตา ดูราฝูงจุมหมู่เดียว อันกลมเกลียวอยู่ในน้ำ ข้าขอสั่งอำลา ตังปูป๋า ตังแมงดา และกุ้งนิวเหนียว กุ้งนิวว่าฝูงอันเกยเป๋นเสี่ยวและสหาย ตังกบขาลายและเขียดน้อย จุ่งเอากั๋นก้อยดักอยู่ ลักแมบขุดคู้อยู่ในฮู อย่าหื้อคนมาจกจู๋ยับเอาไปเต๊อะเน่อ ดูราสหายตังหลายเหย วันนี้นาเลยฮ้อนฮ้าย ตุ๊กข์แสบไหม้เหลือหลาย เหตุภัยยะอันหลาย มาตกใส่ฝูงราหอยนี้นา พร้อมถนัดบ่ได้ไปลักของใผ บ่ได้ผิดกับผู้ใดคนอื่น เต้าอยู่ระรื่นในหนอง เอาตั๋วป่องในดินอาหารกิ๋น เลี้ยงไส้ก็กิ๋นแต่ใบไม้อันเน่า และมูลไคลเก่าแก๋มดิน จีวิตอินทรีย์เลี้ยงยาก บ่มีผู้ใดมาอุปถากเลี้ยงลุ่มลา เอาก๋านแอ่วหาเซาะสอดต๋ามตี้ใดมีมา บ่ได้ค่ำขาเบียนโต้ษ ฝูงหอยโสดอยู่ต๋ามธรรม หากิ๋นยามแลง จุมื้อบ่ใจ้ว่าคนหามาแลกซื้อ เอามายื่นหื้อปันกิ๋นได้ กันว่าหันหอยหลายตั๋วหม่น ก็ป่อยว่าใคร่ฆ่าแกง ตังฝูงโป้งปันปี้น้อง ตังเปื้อนป้องสหายคำ ตังลำนำเปื้อนปอง หาพรากจากปี้น้อง เอาอาหื้อพรากเสียยังปิต๋ามารดาป้อแม่ ตังเจื้อจาติแก่เมืองมน ได้พรากจากข้าคนเดียวดาย หื้อพรากเสียจากจุมหมู่อันเกยอยู่ฮ่วมกั๋นมา ปัดพรากสหายญามิตรเสี่ยว หื้อได้อยู่เปลี่ยวเองดาย หื้อได้พรากรายเสียยังญิงจาย ลูกเต้าหื้อได้พรากจากเสียยัง กู้อันเกยอยู่ผัวเมีย หื้อได้พรากเสียยังเจื้อเผ่า อันเป๋นเก๊าเขาวงจาติ หื้อได้ขาดต๋ามติด แม่นว่าจับตี้ไหนก็ผิด ติดไหนก็หื้อหายกว่า เพราะว่าได้เอาหอยดำมีมนต์กำกี่ พรากจากเสียกั๋นเหมือนปายเฟยใบกิ่งไม้ อันลมใหญ่มาปัดไกว แม้นผู้ใดแลได้โผดยกออกโต้ษหอยตำ เอามือตำปล่อยไป ขอหื้อได้ป๊นโศกสัพพะโรคโรคา อย่ามีภัยยามาต้องในแห่งห้องสันดานเวทนา อย่ามาปานติดแปดข้อง หื้อได้มีปี้น้องวงศา มีสุขนาหนามากหลวงหลาย มีลูกญิงจายสืบเจื้อ ก็จุ่งเอาเครือฮักแป๋งกั๋น หื้อมีผิวพรรณขาวผ่องวรรณะผ่องดีงามดี อายุมีเตื้องอาจเตี้ยงมั่น อย่าด่วนสั้นวันปันต๋าย อยู่สุขสบายเต๊อะเจ้า ได้อยู่กับหน่อเนาป้อแม่ อย่าได้แผ่หน้าไปไหน หื้อมีใจ๋หุ้มห่อฮักแป๋งป้อแม่วงใหญ่ติดต๋ามไป อย่าขาดอย่าได้ปัดพรากหนีไก๋ จุ่งมีใจ๋โจคลาภอยู่สุภาพ ต่อเต้ารอดเถิงเจื้อเผ่าวงศา ฮักเต้าเครือสาย หื้อได้อยู่สุขสบายตุ๊กเมื่อ ปุคคละผู้ใดได้โผดเอาเจื้อโสดหอยดำกำกี้ หื้อไปอยู่ดีจื้นบานใจ๋ หื้อเงินคำไหลมาต่อหน้า หื้อสมดั่งกำขาหื้อปอน ในเมื่อหอยวิงวอนร่ำไห้อยู่จะใหญ่ในหม้อตี้ก๋างห้องเฮือนจาน เสียงบันดาลตั๋วห้องพับแผ่นต้องเฮือนเศรษฐี เสียงดังมีเฮือนจานหอยฮ้องไห้ครางโดยเสียงอันดังดัง ส่วนญาเศรษฐีได้ฟังยินหลากจิ่นออกปากเจียรจา ซึ่งสายต๋าลูกเต้าว่าหอยกำเศร้าหลวงหลาย เอาก๋านร่ำไรหุยไห้อยู่ในหม้ออันกูแม่หากขัง จักเป๋นสังมึงจุ่งไปผ่อลูกนางญิงมีใจ๋ หม้อฟังกำจิ่งไปดูหอยดำกำเศร้าแล้ว จะบอกเล่าต๋ามกำดี ว่าข้าบ่มีกำจุล่าย ว่าหอยหมู่นี้จ้างไห้เหมือนคนดังฤๅและมาเววน จะปากข้านี้หากอิหาข้ายินหลากอัศจรรย์ ยามนั้นนางลูกมันก็ใคร่หัวเป๋นเสียงโน ข้าขากแล้วก็พรากจากหันคืนมา ตัตตากาเล ในกาละยามนั้นยังมี นกจอกเฮือนตั๋วนึ่ง อันจับอยู่ตี้ตี๋นกอน ได้ยินเสียงวิงวอนหอยไห้ มันก็บินไปไขกล่าวแก่สองเฒ่าเศรษฐี แม่ลูกว่าใจ้แต๊ถูก เป๋นเสียงสัตตะสำเนียงแหบไห้วอนจะใจ๋หงอยหงอย เป๋นเสียงหอยล่ำไห้ วันและได้สามครา วันนี้ซ้ำมาไห้เนืองนั้น ไห้ตึงวันด่าฟ้องมากล่าวฮ้องโจมด่าตังสอง แม่ลูกอย่าสังกาใจ๋เต๊อะ ในขณะยามนั้นนะ นกจอกน้อยก็จับมา นกจอกน้อยอันจับอยู่ห้อยใจ๋ขา จิ่งจะอุปมา กำเก่าประวัติเล่าจาติปายหลัง หื้อย่าเศรษฐีฟังทวนถูก หื้อนางสองแม่ลูกจุ่งฟังทลา บุพเพจาตา อะหังราชาตะตา ในกาละเมื่อก่อนมีบ่อนไกลกา ข้าได้เกิดมาเป๋นพญาเสวยราชย์ ณ ผาสาทกิ่นเมือง เตจะเรืองผาบซ้ำ เข้าน้ำมากล้ำเหลือหลายหลาก ได้ผาบซ้ำสุขไป เมื่อนั้นยังมีในวันนึ่ง ข้าก็ได้ปากจ๋าไข จ๋ำหื้อนางสาวไปเก็บเอาหอยมาแก๋งอ่อม มีตังหอยมอมและหอยตอง เก็บใส่ซองใส่ซ้าใหญ่ ปากีบข้างคืนมาสู่กาว่าเฮือนไผมัน รีบดายาน ฟ้าวฟ้างเป๋นอันกั้งแก๊น แล่นแก๋งหอยเสียงวอยวอย ปากต้านจ๋ากั๋นสุกแล้วดา กั๋นสุกแล้วดา หากดาโป่งลงคนปันปวงสะสู่แก๋ง แต่งหางเข้ามากิ๋น ใผก็ยินดีม่วนมากเลี้ยงกั๋นหากเสียงนั้น เต๋มโฮงกั๋นเสียงมีดังตุ๊กตี้ในหอ ถ้วนมนปอหมดมอด ปัดเมียนขอดกิ๋นเสียงอือครางเล่นกั๋นม่วนต่อเต้าเสียงถ้วนตังวัน พญาจุติต๋ายกล้ากาดดับจิตขาดต๋ายไป ก็ได้มาเกิดในก๋ำเนิดเป๋นนกจอกเฮือนตั๋วน้อย มาจับอยู่ห้อยใจ๋ข้า ก๋านมรณาต๋ายไปก็ซ้ำจักได้ไปตกนรก เสวยหมกมอดไหม้ตราบใดเมินนาน เสี้ยงจิรกาลนานมากได้ 5,000 จาติ บ่ไกลกา ก็เหตุได้เอาหอยมาแก๋งอ่อมวิบากย่อม กั๋ว ก็ปูนดีกั๋วแต๊ใส่วิบากมาไล่ตวยตันอยู่นี้แลว่าอั้น ยามนั้นย่าเศรษฐีผู้เฒ่า จึงจ๋าเซิ่งลูกเต้าญิงเดียวว่า ดูราสมชะเหลียวเหยน้อยนาถ เจ้าจุ่งไปบอกแก่ป้อปิตา ไขขีญาบอกกล่าวแก่ต๋นป้อเจ้ารีบเร็วเต๊อะ ถัดนั้นนางลูกญิงเดียวใจ๋หม้อก็รีบเมือบอกต่อป้อปิตา ว่าดูราป้อเป๋นเจ้าดังข้าลูกเต้าได้ยินมา ยังมีสกุลนกจอกมันมากล่าวบอกข่าวสาร ว่าจุมหอยในนาอันขังอยู่หม้อได้ไห้ฮ้องต่อเป๋นกำฝูงหอยดำดังมีนั้นเนืองมีฮ้องร่ำไห้ เส สียงเดือดไหม้ในเฮือน เสียงกล่าวฮ้องเหมือนดังเสียงคน ดังเววนกุ้มกว่าเถิงรอดฟ้าไปบน รอดเร่ร่อนตั๋ว ทั่วตาวติงสา ตราบยามาและตุสิตา เถิงนิมมานรตี รอดห้องปน รอดห้องปรนิมมิตาวสวัสดี จุจอดเต้ารอดจักรวาล เสียงบันดาลก้องเกิด เสียงฮ้องเดือดจ๋มซ้ำ ผับรอดข้ามไปไก๋ แผวรอดได้อเวจีก็มีแล เมื่อปู่เศรษฐีได้กำดีทวนถูก อันนางลูกเต้ามาจ๋า ส่วนปิต๋าป้อแม่จึงกล่าวต่อลูกญิงเดียว ว่าดูราโฉมชะเหลวเหย หนุ่มน้อย กูป้อก็บ่เจื้อถ้อยกำจ๋า ดังกำลูกมาบอกกล่าว ร้อยว่าข่าวเครือใหญ่ แม่นเป๋นกำใผกูบ่ว่า อันนี้หากเป๋นกำจ๋า แห่งสกุณานกจอกเฮือนมาว่า กูนี้นาบ่เจื้อแล้ว ถ้าเฒ่าอาเคือปู่เศรษฐี แย้มหญ้าย้ายแย้มใคร่หัวตี๋ เป๋นนวจีออกปาก เหอะ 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 โดยเสียงอันดังมากนักแล ตตากาเล ในกาละยามนั้นยังมีสุนัขขาหมาน้อยตั๋วนึ่ง มีแต่ก่อนเมินมา มันก็อยู่กับเศรษฐีบ่พราก จึงมาตานปากกำจ๋าว่า ตาตะดูราปิต๋าเหย ป้อเศรษฐีเป๋นเจ้า ข้านี้ป้อยได้ยินมาว่าฝูงสัตว์ต๋าหอยดำก่ำเศร้า ร้องไห้เอาเสียงอือคราง ปางเมื่อข้าได้เกิดมาเป๋นนกยาง ก็ได้สับกาบเอาหอยมากิ๋น เป๋นอาจีนบ่ขาด กั๋นข้าต๋ายจากจาติอันเป๋นนกยาง ก็ได้เอาจิตวาง ไปเกิดในนรกเดือดอเวจี เสวยวิบากมีเมินนาน เสี้ยงจิรก๋าลเมินมาก ได้ 500 จาติเป๋นทราแลนา ยามนั้นปู่เศรษฐีฟังยินหลาก ก็ตกใจ๋มาก ยินกั๋วถ้วนหนังหัวปอง ก็กั๋วมากต๋ามกำหมาหากมาบอกจ๋า เศรษฐีก็มาสร้างผลบุญกระตำหนุนไปบ่ขาด ศีลห้าศีลแปดหากตื้อแป๋ง จึงคบยำแยงผู้เฒ่าแก่บ่ได้ หลีกเว้นแว่ไปใน จิตเลื่อมใสติดต่อต๋ามบาทคอในธรรม ไหว้นบคบยำค่ำเจ๊า ลวดเอาหอยดำก่ำเศร้า อันขังอยู่ในหม้อเฮือนจาน ลวดเอาไปถอกใส่คืนน้ำป่อยเสียกู้ตั๋ว สัตว์นั้นเศรษฐีก็พร่ำยินดีนักแลนา อปรภาเค ตั้งแต่นั้นไปนาเล่าปู่เฒ่าเศรษฐี ก็แป๋งใจ๋ดีจมมาก จ๋ำศีลภาวนา หยาดน้ำหมายตาน อุทิศก๋านนาบุญ ย่อมือตุนตั้งเกล้า ตุ๊กค่ำเจ๊าย่อตาน ก็มีตุ๊กเมื่อแล เบื้องหน้าแต่นั้นไป ไปนา เป๋นแต่นาบุญแห่งพุทธัง กูล มาก้ำจู๋หนุนบ่พราก ยิ่งได้เสวยกรรมวิบากมาสยอง ตอบเถิงตั๋วดังอั้น ในขณะยามนั้น อายุเศรษฐีได้ 45 ปี๋เติงมา เจ้าก็ไปจ๋ำศีลภาวนาตุ๊กเมื่อ โดยใจ๋เจื้อกองบุญ กระตำหนุนไปบ่ขาด ยามนั้นยังมีตุ๊กตะผู้นึ่ง มันก็เตียวขอกิ๋น ตังผ้าขอกิ๋นข้าว ตังผ้านุ่งห่อขัวใบ พญาก็ตานไปจุเยื่อง ตังผ้านุ่งเครื่องหลายอัน ตังข้าวน้ำปัจจัย ตุ๊กสิ่งถูกตุ๊กตะได้ฮับตานของยิ่ง เจ้าก็จิ่งลงเฮือนมา ยามนั้นพญาก็ยุหมาหื้อเลยไล่ แยกเขี้ยวใส่จายกำพร้า ตุ๊กข์ใหม่มาเถิงพาน ตุ๊กข์มาปานลำบากเถิงต๋น โดยกรรมเวรวนดังอี้ ในเมื่อพญาต๋ายไปแล้ว ก็ได้กาดแก้วเกิดมาเป๋นคน กรรมนั้นมาบันดลสยองตอบได้คืนเถิงตั๋ว จึงเกิดมาเป๋นคนต่ำยอบ เพราะกั๋วกรรมวิบากมาตอบเลยตัน จึงได้ผันมาเกิดในก๋ำเนิดตุ๊กตะกำพร้า มีเสื้อผ้าและของกิ๋น ยินมาเป๋นตุ๊กข์นักแก่ หื้อป้อแม่ต๋ายละจากใจ๋ จึงยากเหลือหลาย ข้าวของอันใดบ่มีสักสิ่ง ตุ๊กข์ลำยิ่งเหลือใจ๋ เต้ามีศีลใสบ่พราก บ่หื้อได้ขาดเสียต๋น บ่แผ่ผวนเบี่ยงจาย บ่ยกย้ายไก๋กา ยามเมื่อเข้าดงนาห้วยใหญ่ ก็ไปปะใส่งูเห่าสกต๋าย แล้วนำจิตก๋ายมาเกิดในก๋ำเนิดเศรษฐี เกิดมาในจาตินี้ บุญมากำมาส่งอยู่ย่ำหลวง ส่งอยู่ย่ำหลวงหลาย ยิ่งสุขสบายต่อเต้า นั่งเป๋นเจ้าแก่เงินคำ ก็โดยบุญกรรม อันได้ฮักษาศีลเป๋นอาจิณบ่ขาด จึงมีสัมปัตติมากสมใฝ่อ้างอยู่เมืองสุวรรณใหญ่กว้าง เหลือต๋าเกิดมาในจาตินี้ ซ้ำมาฮักษาศีลภาวนา บ่หื้อได้ขาด บ่ประมาทกองธรรม อยู่ครบยำหนองน้าว ตราบต่อเต้าเฒ่าแก่ชรา อยู่สั่งสอนบุตราลูกเต้าตังหมู่เหล่าประชาราษฎร์ อยู่รักษาราชปิตามารดา ตังวัดวา ตังอ่าวอาปี้น้อง จุมเปื้อนป้องมิตรสหาย บ่ฆ่าสัตว์หื้อต๋ายดับจาติ หื้อเขาได้ลำบากดีหลี อนิจจัง ทุกขัง อนัตตา นี้มันบ่มีเตี้ยงมั่นนา ฮู้ความเงี่ยงไปมา อยู่เอาอัตถาลีลา มันเตี้ยงบ่บิดเบี่ยงเสียผล หื้อเป๋นกุศลส่วนบุญไป ไปหน้าแม้นมีกรรมบาปกล้ามาหากหายไป กรรมอันใดอันได้เอาหอยดำไป เจือแก๋งอ่อม ก็เตียนย่อมผิดธรรม ยามนั้นคนตังหลายมวลหมู่เขาก็มา ตั้งอยู่ฟังธรรมเอากั๋นครบแยงยำอ่อนน้อมโดยใจ๋จื้นพร้อมศรัทธา จึงจวนกั๋นเมตต๋าภาวนาตุ๊กเวลา ข้าเจ้าต๋ามแบบเป๋าแห่งโพธิสัตว์เจ้าหากสั่งสอนมาแลนา กันว่าสั่งสอนคนตังหลายแล้วก็หื้อเข้าของเป๋นตานแก่คนและสัตว์ มีใจ๋บานบริสุทธิ์ดังน้ำใสสะอาดก็มีแล ปุคคละผู้หื้อหมากเมี่ยงปูจาเป๋นตาน มีจ๋ารสกลิ่นปากหอม หื้อผ้าเหลืองเป๋นตาน มีผิวเนื้อบริสุทธิ์ขาวนัก หื้อตานเงินคำจ้อตุงและฉัตรเพดาน กั้งมุงบนหัวพระเจ้าดังอั้นจาก็จักได้เป๋นพญาอินตาได้ 660 จาติ แล้วก็ได้เป๋นพญาจักรวรรดิราชจา มหากษัตราต๋นใหญ่จักได้ผาบไขว้ประเทศราชบ้านน้อยเมืองใหญ่ตังมวลนั้น สงไขยนึ่งจะแล อันว่าหื้อเกิบสุบตี๋นเป๋นตาน ย่อมมียวญาณจ๊างม้ามากนัก หื้อตานนาวิทย์และบ่อน้ำเป๋นตาน เตียนย่อมเกิดเป๋นขุมเงินขุมคำได้ 84,000 ขุม หื้อตานหื้อเข็มเป๋นตาน จักมีผญาปัญญาคมยิ่งนัก หื้อมีดขูดมีดโกนและพร้าขวานเสียมและขบกเป๋นตาน เตียนย่อมระงับดับเสียยังบาปอันใด โต้ษตังหลายก็จักล่ำงับกลับหายไปเสี้ยง หื้อเข้าก้าคิงเป๋นตาน แม้ในปัจจุบันนี้และจาติหน้าก็จักมีอายุมั่นยืนยาวมากนักแล หื้อผ้าจีวระจีวรกัมพลเป๋นตาน เตียนย่อมนำสัตว์ออกจากนรกหื้อป๊นวิบากกรรมเวรตังมวล หื้อตานปิมปาสารูปเจ้า ก็จักได้เป๋นอรหันตาต๋นนึ่งไปไปนาจะแล หื้อตานน้ำเผิ้งน้ำอ้อยก็จักมีหัวใจ๋บริสุทธิ์ มีเสียงก็ม่วนจ๋าหวานแล หื้อน้ำสุราและน้ำบริโภคเป๋นตานจักมี หื้ออันขาวดั่งเตวดานั้นแล หื้อตานยาหายพยาธิโรคา จักได้อยู่สุขสวัสดีทุกเมื่อ จักมีอายุมั่นยืนยาวมากนัก ปุคคละผู้ใดได้ฮ่วมสร้างและแป๋งยังกุฏิวิหารและปลูกต้นไม้สะหลีมหาโพธิ์เป๋นตาน ได้เอาลูกเอาหลานแห่งต้านและลูกแห่งต๋นมาบวชเป๋นภิกขุสามเณรก็ดี ก็มีอานิสงส์มากนัก แม่นผาถนาเป๋นป้อพระเจ้าแม่พระเจ้าก็จักสมฤทธี จุเยื่องจุประก๋าน ได้ก่อเจติยะโดยตี๋นมือต๋นก็ดี ได้จ้างต้านผู้อื่นแป๋งก็ดี ต้านตังหลายฝูงนี้จักได้เมื่อเกิดจั๊นฟ้าเลิศเมืองพรหมแลนา ได้นิฮ่ำต่ำสร้างแป๋งศาสนาวัดวาอารามหื้อได้เจริญก๋านกุ่งรุ่งเรืองนั้นเล่า ก็จัก มีเข้าของสัมปัตติ อยู่ดีมีสุขนั้นแลนา ประก๋านนึ่งได้ภาวนาบทว่าพุทโธ ธัมโม สังโฆ อันดียิ่งกว่า ได้ยังเสนาสนะบุญใหญ่อันได้มา โดยกายวจีมโนทวารนั้น พระพุทธเจ้ายกศรัทธาลูกนั้นออกมา ว่าเหตุว่าเป๋นขุมคำอันประเสริฐมากนักหนา หาปุคคละผู้จักมาลูก จริงเอาก็บ่ได้แล ยามเมื่อเศรษฐีมหาสัจจะเอา ยกเอาของตานมาเปียบเตียมจ๋าแก่คนตังหลายแล้ว ก็หื้ออยู่ตานฮักษาศีลเมตตาภาวนา บ่ขาดกับต๋นสักวัน กันจุติต๋ายจากพรากเมืองคน ก็ได้เอาต๋นเมื่อเกิดในจั๊นฟ้าเลิศ เมืองสวรรค์ก็มีวันนั้นแล ดูกราคนญิงจายตังหลาย น้อยใหญ่หนุ่มเฒ่า อย่ามีใจ๋โศกเศร้าปาลา ในตัณหากิเลส หื้อมีจิตเจตนา จวนกั๋นจ๋ำศีลภาวนาไป ค่ำเจ๊าก็จักเตี้ยงจักได้สู่ยังแก้วยอด มหาเนรปานเป๋นตี้แล้วเสียดีหลี ก็มีโดยประก๋านดังกล่าวมานี้แลนา ก็จบปริปูรณังไปในเรื่องธรรมเตสนาเรื่องของหอยไห้ ป้อออกแม่ออกศรัทธาตังหลาย ได้ติดต๋ามฮับฟังตังสองต๋อนแล้ว ก็หวังว่าคงจะได้สาระคติธรรมจากธรรมเรื่องนี้ หอยเป๋นสัตว์เดรัจฉานตี้ต่ำ อยู่ในดินในน้ำ เซาะว่าหากิ๋น แต่ว่าในธรรมนั้นก็ยังได้กล่าว บ่เกยไปเบียดเบียนใผ อย่างตี้หอยบอกไว้ ข้าบ่ได้ไปสร้างโต้ษสร้างกรรมหื้อใผ เซาะว่าหากิ๋น กิ๋นหญ้าเน่า กิ๋นไข่ กิ๋นคูถไป นั่นหมายถึงว่า ถึงแม้จะต่ำต้อย แต่ว่ามีศีลมีธรรม อย่างตี้ตุ๊เจ้าบอกไปตะเกียะ คนเฮาถ้าเป๋นคนต่ำคนต้อย หรือว่าเฮาตุ๊กข์เฮายาก เฮาก็บ่ได้ไปสร้างความเดือดร้อนหยังหื้อใผ เซาะว่าหากิ๋นไปต๋ามหลักศีลหลักธรรม ปฏิบัติธรรม แล้วฮักษากายะวจีมโนทวารของต๋นหื้อได้ดีตี้สุด อันนี้ก็สุดท้ายมาความสำเร็จ สำเร็จผลก็จะเกิดขึ้น เหมือนอย่างตี้ในธรรมเปิ้นบอกไว้ นกยางก็มาบอกหื้อป้อเศรษฐี หมาก็มาบอกหื้อป้อเศรษฐี เพราะหมาตี้แต่ก่อนเปิ้นเป๋นนกยาง เอาไปสับหอยสับหยังกิ๋นนั่นน่ะ ก็เปรียบเสมือนว่า คนอยู่สูงเหลือเปิ้น แล้วไปเบียดไปเบียนเปิ้น อู้ง่ายๆ ก็คือคนตี้อำนาจวาสนา บีฑา สร้างความเดือดร้อนหื้อกับผู้ตี้ต่ำกว่าตั๋วเก่า ลู่ญาติจิงเอาของเปิ้นกา ใจ๊อำนาจบาดใหญ่ขู่เข็ญเปิ้นกา เนี้ย สุดท้ายมาล้มหายต๋ายจากไปก็ดี หรือยิ่งจาติปัจจุบันนี้บ่ต้องรอกรรมเวรจาติหน้า กรรมเวรบ่าเดี่ยวมันตวยตานโวย บ่าเดี่ยวตานบ่าเดี่ยว อย่างตี้ป้ออุ๊ยแม่ม่อนเฮาเปิ้นจะสอนสูเขาหลังหลาย ระวังเน่อ กรรมเวรจะตวยไปจาติหน้า จากไปเปิ้นว่าจะไต่ขอบดงขอบเบียน ไต่ขอบบุรี บ่าเดี่ยวนี้มันเล่นโดดใส่ทันทีเน่อ วิบากกรรมเวร เพราะฉะนั้นเปรียบง่ายๆ อย่างนี้ก็คือ เฮาตุ๊กข์ เฮาก็อยู่ต๋ามตุ๊กข์ไป ปฏิบัติธรรมไป เซาะว่าหากิ๋นไป คนตี้มีฐานะสูงขึ้นมาก็จะไปเบียดเบียนคนตังลุ่ม หื้อจ้วยสงเคราะห์อนุเคราะห์ซึ่งกั๋นและกั๋น ตี้สำคัญหื้อมีศีลมีธรรม บ่ว่าจะอยู่ในจั๊นใด เพศใด วัยใด มีศีลมีธรรม พฤติปฏิบัติ เพราะบ่มีใผตี้จะอยู่ครองโลก บ่มีใผตี้จะอยู่ครองจีวิตไปยืนยาว เปิ้นตึงบอกนะเนี่ย อนิจจัง ทุกขัง อนัตตา มันเป๋นของบ่เตี้ยงบ่มั่น ควงเหงี่ยงไปมา อันนี้เปิ้นเอามาเปรียบเทียบเนาะ ในเรื่องของธรรมเตสนาเรื่องหอยไฮ่นี่ ถ้าเฮาคิดได้พิจารณาอย่างอี้ เฮาก็จะได้มีจิตใจ๋ตี้เป๋นสุขเนาะ จึงฝากไว้ญาติโยมตังหลาย โดยวันนี้เวลาหมด หมดเวลา ขอนำรายการจากไปก่อนเนาะ อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุ